สวัสดีครับ สวัสดีครับ พี่น้อง มาโชว์เมนูเด็ดๆ ครับพี่น้อง ก้อยหมูครับพี่น้อง ก้อยหมู มาแล้วพี่น้อง มากินนำกันครับ ครับ ครับ เด้อ ก้อยใส่บักม่วงพี่น้อง นี่ก็ต้มปลาโด ปลาโดว่าซั่น ปลาโด ปลาโดครับ มีแต่แนวแซ่บๆ ครับมื้อนี้ครับ มาเด้อ มาเด้อ พี่น้อง กินนำกัน แซ่บๆ เบิ่ง ซดเบิ่งคักๆ เดี๋ยว เว้ย แซ่บๆ พี่น้อง ไปดอกเตรียม งาม เด้อ เด้อ เอฟซี คำใหญ่ๆ คำใหญ่ๆ คุยคำใหญ่ๆ งาม ก้อยใส่บักม่วงเถอะ บักม่วง ใส่บักม่วงอัน บักม่วงน้อยเฮา ส้มพอดี พอดีครับพี่น้อง งาม เผาถ่านนี่พี่น้อง ขนไม้ลงเตา เนื้อไหม้อยู่บ่ เนื้อดีบ่ โอ้ย ดีตัวเนาะ รักษาสุขภาพดีเด้อ ช่วงนี้พี่น้องเอ้ย โควิด 19 แฮง อย่าเดินทางเลย การเดินทางไปมาก็บ่ค่อยดีปานใด เพราะว่าโรคติดต่อมันระบาดหลายพี่น้อง แต่บ้านนอกเฮาก็ยังมีครับพี่น้องเนาะ เป็นหยังหวานบ่ มันคือเอาเซาะมาเซาะซ้ำออยแท้วะ ตึกติ เว้าเรื่องหม้อนึ่งพี่น้อง หม้อนึ่งนึ่งข้าว ข้าวใหม่ๆ นึ่งกะบูดคือเก่าครับ จักเป็นหยังครับ แต่ว่าผูกแขนแล้วก็แล้ว เอายาทันใจใส่ก็แล้ว บ่เซาครับ สามเทื่อเฮ็ดบ่เซาครับ ไปแต่งเสื้อเคราะห์ อย่าเข็นอยู่วัด เพราะท่านบ่ทานบ่เซา ลบมาบ้านเตะเลยพี่น้อง เตะเลย หม้อนึ่งนี่ครับ เซาครับ นี่เตะเทื่อเดียวครับ เซาเลยนี่ ข้าวมันเป็นอีหยังครับ พี่น้อง จกออกมานี่ เหยื่อยตะกี้นี่ กินกะบ่แซ่บครับพี่น้อง มันเป็นข้าวเหยื่อยครับ จักเป็นอีหยัง ไคอยู่มันบ่แดงครับ คันข้าวแดงนี่ แต่งเสื้อเคราะห์ ไปวัดแล้วก็ว่า บ่เซาครับ มาบ้านเตะเลยครับ เตะ ผูกคอให้แล้วก็ผูกแขนให้แล้วผูกอันคอหม้อนึ่งก็บ่เซา มันจะกินแนวนี้หรอก ประหยัดไว้ จักหน่อยเจ๊เมย์จะเอาปลาเค็มมาฝาก จ้ำ เนี่ยเหมือนตาตา บ่ใส่ปลา โอ้ย จะกินต้มแล้วก็มา ฮะ บ่แม่นใส่ มันก็มีดอกกล้วยมีนะ ปลาหมดเลย อย่าเพิ่งเบื่อเด้อพี่น้อง เฮ็ดแต่คลิปเก่าๆ ซ้ำๆ ซากๆ ครับ คลิปแนวเก่า แต่บ่มีหยังดีกว่านี้ครับ ใช้ชีวิตประจำวันนี่ล่ะ มาถ่ายให้พี่น้องเบิ่ง ครับ ครับ ก็ขอจบคลิปไว้เพียงเท่านี้เนาะครับพี่น้องเนาะ ครับ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ให้นำเด้อพี่น้องครับ ครับ สวัสดีครับ